모아주시는 스타즈 축구 분들 그리고 스펙 분들께 정말 감사드린다는 말씀을 드리고 싶습니다. 또 우리 멤버들의 가족분들 그리고 항상 너무 많이 해주시는 우리 다이브 너무 너무 감사하고 사랑합니다. 그리고 멋있는 아이콘이. 그래서 다이브에서 많은 사랑을 받아서 멤버들의 마음으로 감사드리고 싶습니다. 반갑습니다. 네. 축하합니다. 아이고. 세번째. 리도 랜겠습니다. 잘게도 파티 찍고 다니세요. 네. 해라. 한글자막 by 한효정 한글자막 by 한효정